네, 이곳은 한 골목길입니다. 그런데 건물에 붙어있던 광고판이 저렇게 갑자기 아래로 툭 떨어지면서 지나가던 행인을 덮칠 뻔했습니다. 천만다행히도 행인은 피했지만요. 주차된 차는 그대로 깔려버리고 맙니다. 사람 안 다쳤네요, 그래도. 그런데 여기서 끝이 아닙니다. 이 광고판 바람에 다시 한번 들썩이더니 저렇게 들썩들썩 하더니요. 그대로 붕 떠서 골목을 지나던 새 여성을 덮쳐버렸습니다. 이 새 여성은 피할 겨를도 없이 광고판 아래에 깔리고 맙니다. 이 모습을 본 시민들이 황급히 달려와서 광고판을 들어 올리는데요. 깔렸던 여성들 모두 시민들의 부축을 받고 나옵니다. 한 여성은 다리를 다쳤는지 쉽게 일어서지 못하는 모습입니다. 여성은 다시 한번 부축을 받고 일어섭니다. 그리고는 절뚝이면서 현장을 벗어나는데 세 여성 모두 생명에 지장은 없지만 머리랑 다리 등을 다쳐서 병원으로 이송이 됐다고 합니다. 지금 뭐 태풍 오고 있어요, 저기? 이날 하필 강풍주의보가 내려진 날이었다고 하는데요. 매우 강한 바람이 3-4시간 동안 불었고 그 강풍에 광고판까지 떨어져 버린 겁니다. 그렇군요.